아. 키스님 안녕하세요. 아, 고물아. 너 왜 이러지? 코나님 안녕하세요. 러브사모. 잠깐만. 이거 왜 이러노? 아씨, 이거 아닌데. 아니, 아씨, 이거. 아니. 이거 하나도 어떻게 하지? 만두 안녕하세요. 방셀? 그냥 방셀은 1000개고 전신 방셀은 1041개요. 나 오늘 세아 클럽 가는데?
안 먹고 보관한다고? 먹어야지. 잠깐만. 씨, 입술 망했는데? 저 진짜 오늘은 별로 안 잤는데 쉬는 동안 많이 자가지고 기침만 아니면은 컨디션 좋아. 좋아요. 폴가연. 아 진짜요? 왕셀 받으실래요? 나 진짜 많이 났어. 이거 왜 이래 내거. 위에 말했는데. 전신 나는 뭐 발언 그런 거 조심하지. 난 뭐 없잖아. 나 뭐 할라 했는데? 까먹. 나 뭐 할라 했지? 대웅이 안녕. 나 뭐 할라 했는데? 나 분명 뭘 할라 했는데 뭐였지? 까먹었다. 눈에 머리카락 들어갔어. 아까 앞머리 잘라가지고. 남길님 안녕하세요. 비키니씨 안녕. 저 몇 살이냐고요? 저 23살이요. 아 맞다. 피아씨 안녕하세요. 그거 할라 했다. 됐다. 30 넘고 40 넘어서 방송할 거냐고요? 30살은 할 수도 있겠는데 40 넘으면 방송 못 하지 않을까요? 세베즈씨 안녕하세요. 지치르타씨 안녕. 나 입술 괜히 발랐어. 입술 너무 진한데? 01년생이에요. 나 머리가 나 오늘 머리 망했어.
너무 진하잖아. 와. 아, 이거 적어놔야겠다. 이거 어떻게 적더라? 아, 안 자도 돼. 아, 내가 오늘 잤는데. 마수드님 별풍선 10개 감사합니다. 아유, 오게이사님. 감사합니다. 내가 오늘 잤는데, 근데 기침 때문에 내가 세 번을 자다 깨다 해가지고 그냥 일어났어. 감기예요. 던동님 안녕하세요. 초콜릿 쿡방 안 할 것 같아. 나 방송 키고 하면은 더 계속 신경 쓰여서 잘 못 만들 것 같아가지고 만들기 전이랑 만들고 나서만 킬 것 같아. 만든다는 그 인증만, 산 거 아니라는 거, 그것만 하고. 원래 점심 먹고 밥 먹고 약 먹으려 했는데 시간이 없어가지고, 근데 아침 약은 먹었어. 아이고, 팡님 양개 핑계 감사합니다. 페나페나. 많이 좋아진 거예요. 원래 진짜 심했어요. 원래 진짜 심했어. 좋아진 거예요, 많이. 오늘 길게는 못하고 길게는 못하고 5시 40분까지 피부과 갔다가 바로 세아클럽 가야 돼가지고 한 4시 40분쯤엔 꺼야지. 방금 말했잖아요. 쿡방은 안 할 거라고. 그냥 처음에 만들 때랑 다 만들고 났을 때만 방송 킬 거예요. 나 목 아픈데 여러 번 말하게 할래? 아, 나 앞머리 못 가. 아니야. 근데 교복이어가지고 앞머리 있어야 돼. 아, 근데 나 실제로 만났던 사람들이 다 나한테 앞머리 내린 게 낫대. 아, 나 눈에 뭐 들어간 것 같은데. 아까 앞머리 잘라가지고 눈 안에 뭐가 자꾸 들어가는. 캠으로는 깐 게 나? 사람들이 캠으로도 내린 게. 아, 나 말을 못 하겠어. 아, 말을 못 하겠어. 오늘 교복대여가지고 교복 입어. 근데 여러분들은 내가 그 세클 갈 때 목이 부었었는데 지금은 괜찮아진 것 같아요. 교복 첫 번째가 이거 할까 아니면은
어떤 거 할까? 스타킹 신지 말라고? 뭐 입지? 살스? 아, 그럴까? 첫 번째 할까? 다른 사람들은 거의 다 코스프레 교복 입을 것 같던데? 나는 그냥 정석 교복 입을까? 살스? 아, 살스랑 검수 둘 다 챙겨갈까? 검수 이거 있는데 기다려봐. 검수 비치는 검수 국룰. 검수를 사야겠다. 어디 갔는지 모르겠네. 아이고 겨울님 몸좀 어때요? 백국에 감사합니다. 코 막히고 기침하는 거 빼면 괜찮아요. 그거만이면 괜찮아요. 도르노씨 안녕하세요. 아, 나 눈이 자꾸 날 찌른다. 아까 뭐지? 뭐가 있나? 왜 이렇게 눈이 눈에 뭐가 있는 것 같아. 불편해. 겨울님 뽑기 하실래요? 팬가비 안녕. 지님 안녕하세요. 아프진 않아요. 아프진 않아. 그래도 돼, 다 괜찮아질 거야. 슬퍼해도 돼, 다시 나갈 거니까. 치마예요. 세아클럽 가요. 갑니다. 엑셀 방송. You know I
아유 너무 주황색. 아 이거 어떻게 하더라? 네, 01년생. 수제. 재미없어 어쩌지. 신마예요. 게임씨 안녕하세요. 뭐였지? 아니 게임 드리퍼님 레드걸로 3개 감사합니다. 답변 감사합니다. 아이고 재밌덩니. 팬가입 감사합니다. 아이고 두애니원이 5개 감사합니다. 기둥 안녕. 네, 한방 룰렛이나 사다리 같은 거 말고 그냥 한 방에 하려고. 복잡하잖아. 안녕. 나 난생 뭐 만드는 거 처음이야. 그게 어리다고요? 1살 차인데? 뭘 어떤 거요? 아니 초콜릿 그거 룰렛으로 하기에는 확률도 랜덤이고 사다리도 그냥 막 1000개 막 4자리 사다리 탈 텐데 그렇게 할 바에는 그냥 한 방에 하는 게 낫지. 스물세 살이나 24살이나. 지송씨 안녕하세요. 나 오늘 머리 묶을까 하다가 파도님 안녕하세요. 하은이거든요. 머리 묶을까 오늘? 묶을까 오늘? 교복인데 근데 긴 생머리가 낫나?
몰라요. 긴 생머리야? 뭐 불편한 건 없는데 진짜 기침이 너무 많이 나온다. 다선님 안녕하세요. 방셀 맛집이에요. 리얼. 아, 또 빗빛 준다. 진짠데? 제 방셀 본 적 없으세요? 왼똥님 안녕하세요. 보시면은 있어요. 그건 아니야? 햇빛 때문에 얼굴이 밝아지고 있어. 줄여야겠다. 빨리 캠 세팅 받아야 되는데 커튼도 달아야 되고 낮 방송을 못 하겠어 햇빛 때문에. 그치? 진짜요? 방세 기가 막히게 해드립니다. 아니 왜 갑자기 지금 해가 뜨는 거야? 눈부셔. 너무 밝은데? 너무 밝은데? 베비 오빠 안녕. 저 해가 너무 뜨는데? 잠깐만, 나 얼굴이 너무 밝아. 미니 오빠 안녕. 일어나 보라고? 그냥 이런 건데. 별로라고? 이쁘거든? 이뻐. 이쁘다고. 와, 나 이거 햇빛 가리게
어떻게 좀 해줘봐. 틀린 거 없어. 아, 나 키가 1cm 더 크게 나왔다. 키가 1cm 더 크게 나왔다. 아, 너무 밝은데, 씨. 아이고. 아이고, 만두님. 아tom팬 감사합니다. 아, 근데 그냥 방셀은 상체까지만 나와요. 알아두세요. 알아두세요. 이거 입고 세클 안 가지. 오늘 교복대야. 아, 잠깐 너무 밝은데, 그쵸? 아니, 나 이거 조명, 아, 진짜 미치겠다. 안마 커튼, 아. 맛보기? 맛보기는 글씨기 좀 약할 텐데. 오늘 교복데이거든. 아, 마음에 들려면은 전신방세 해야 되는데. 마음에 들려면 전신방세 해야 되는데. 아, 오빠, 그때는 내가 진짜로 방셀이, 내가 그때는 핸드폰이 갤럭시였기도 했고 약간 조금, 그때는 내가 셀고였어가지고 깨갱님 안녕하세요. 그때는 지금 교복? 아니면 나 갈아입는 교복? 아, 있었다고? 네, 490개만 더 쓰시면 돼요. 아, 내가 나 얼굴 어쩔 거야 지금. 아, 미치겠네. 이건 또 너무 어둡고. 아, 그 교복? 아, 그거는 어떻게 찍어? 세클에서. 아, 그거는 그러면은 내가 내일 찍을게. 세아 클럽에서 찍을 순 없으니까 그거를 입고 내일 내일 찍어서 올려줄게. 그러면 미닝 오빠. 아유, 푸시 안녕. 아, 왜? 아니야. 나 그 전신방셀이 기가 막히다니까 아주 그냥. 알겠어. 아, 역펜도 있어요. 역펜. 아직은 없어. 아영가에 뜨거운 게 감사합니다. 안개 감사합니다.
진짜 나 기침 어떡하냐. 진짜. 너무 서러워. 담배도 못 피고. 뭐야? 뭐야? 오늘 의상 마음에 안 든다더니. 전사한개 고마워. 제가 저 햇빛, 목감기 때문에. 근데 오늘 의상 은근 이뻐. 고마워. 미니 오빠 짱. 요미 오빠 안녕. 담배 에스프로. 요미 오빠 안녕. 왔구나. 요미 오빠 왔구나. 똥뱅 고마워. 인상 490개 감사합니다. 방셀도. 요미빠. 아이고. 고마워. 잠깐 내가 다 적어놔야 되는데. 태수님 안녕하세요. 얼굴 좋아 보인다고? 잠깐만. 방셀 전신 방셀 미닝 오빠 전신 방셀 그리고 내일 교복 방셀. 아이고 레드님 안녕하세요. 나 콧물 나오고 기침만 좀 많이 하는 정도? 근데 많이 좋아졌어. 호롤님 안녕하세요. 남길님 안녕. 뭐야? 14개 감사합니다. 초콜릿 보내요. 와, 내 첫 초콜릿. 와, 미닝 오빠 고마워. 나 목소리 왜 이래? 와. 근데 근데 맛있을걸? 미닝 오빠 초콜릿. 여러분들 왜 초콜릿 여러분들 많이 왜 안 받아가세요? 나 초콜릿 많이 시켰는데 많이 만들라고 한 15명에서 20명 주려고. 이제 거기다가 약간 조금 랜덤 약간 조금 그런 거 막 하나 정도 막 하면 되는 건가? 내가 편지에다가 내가 키스마크도 남겨줄게. 어때? 솔깃하잖아. 빨리 다들 사가봐. 만들어본 적 나 한 번도 없어. 만들어본 적 한 번도 없어.
해사죠, 만두님. 해사 아니에요? 아니야, 근데 아니야, 근데 내가 만들어 보고 한번 먹어볼게. 근데 맛있지 않을까? 그래도 재료들은 다 있은 그거니까. 그냥 그냥 초콜릿 맛이겠지. 아이 기침이 한번 나오면 안 멈춰. 아니야 오빠, 나 이거 봐봐. 여러분들 이거 보이세요? 여기서부터 여기까지 다리 먹는 거임. 나 아침에 씻는데 깜짝 놀랐어요. 아침에 씻었는데 깜짝 놀랐어. 멍도를 써서 이거 계단에서 자빠져가지고 계단에서 자빠졌는데 이렇게 됐어요. 내가 다리 아프다고 한 게 진짜 핑계가 아니었다니까. 그래서 춤을 빡세게 못 췄어. 너무 아파. 아 진짜요, 부사님? 불독씨 안녕. 진짜. 아니 그게 문제가 아니라 지금 나 자연광 지금 제대로 하고 있는데. 아니 이거 어디까지 내려야 돼? 너무 밝아. 아 햇빛이 자연광이 오지네요. 나 초콜릿 누구한테 준 적 한 번도 없어. 아 좀 지워봐 오빠 그것 좀. 180님 안녕하세요. 나무씨 안녕. 응 감기 걸렸어요. 그러니까 제가 쌩얼이 못생기진 않았어. 아 그거는 못 나온 거잖아. 카메라 렌즈에 이렇게 얼굴이 빡 돼가지고 얼굴이 완전 이렇게 나왔구만. 그거는 너무 못나. 나 실제로 보면 쌩얼 괜찮아. 쌩얼이 더 낫다는 사람 많았어. 저 집순인데요. 집순인데 근데 내가 한 번 나갔을 때 감기 걸리고 한 번 나갔다 하고 독감 걸리고 그랬어가지고. 아 팬님 감사합니다. 이엠도 되고 하은도 돼요. 아 더워. 아니 나 이거 얼굴 뭐야 진짜 미치겠네. 조명을 끌까? 아 진짜 내 얼굴. 아 이거 진짜 얼굴. 아 미치겠어. 와. 아싸 나 팬닉 해준 사람 4명이나 생겼다. 아 더워. Oh my gosh, don't you know I'm a savage?
아, 안 맞고서 왔는데 그 캠 세팅 다시 해야 되는데 일단 이번 주나 다음 주까지는 할 것 같긴 한데 널 깨라 아직도 거리고 화면을 펼친 너 fella we holla 두렵지 이사를 했으니까요. 이사했어요. 넌 희귀하다 날 믿은 너의 fake on me 조이가 안된 무대로 보라마 아, 내가 진짜 담배 피우고 싶은데 담배를 피면은 목이 더 악화되겠지. 호이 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 얼굴 왜 안 돼? 나 초점도 못 잡는다 이제 카메라가. fake on me everybody want to me 느끼게 멘탈을 흔들어 놔 상대방 관중 무너져 I can't know what to say 아, 나 얼굴 안 잡아주는데? 저기요? 좋아요. 저 담배 펴요. 니스님 안녕하세요. 오늘 크루 방송 하죠. 하는데 난 기침 너무 나가지고 진짜 나 기침 마이크 어떡하지? 연초 펴요. 왜요? 담배 피는 여자 싫어하세요? 안좋은 새빛 너의 눈이 함께 너는 누굴 수 없어 나를 무너뜨리고 싶은 내 화면들이 점점 너를 부족할 이유가 돼 새빛 널 쉽게 아, 싫어하시는구나. 아, 진짜 아니 저는 담배를 꼭 펴야 돼요. 봐봐, 들어봐. 담배를 일어나서 씻기 전에 하나, 그 하나를 핌으로써 나의 하루가 시작이 되고, 자기 전에 하나, 그 담배를 핌으로써 나의 하루가 끝나는 거야. 저는 담배를 하루에 아예 안 피거나, 나갈 때는 2개, 방송할 때는 한 4-5개? 사탕님 안녕하세요. 아니, 나 담배 지금 4일 동안 3개밖에 안 폈는데? 나 4일 동안 3개밖에 안 폈어. 맞아요, 다선이. 아니, 나 목 감기 때문에 담배 4일 동안 3개밖에 안 폈단 말이야. 나 진짜 담배 진짜 많이 안 펴요. 세클 하죠? 지금 3시 16분인데요. 리을 히을이 누구야? 원래 6시까지였는데 7시까지 늘려져가지고 아, 나 이거 조명 싫어. 아, 조명. 아, 아세요? 아, 미치겠어. 어떡해. 아, 진짜요? 아, 진짜요? 헐, 대박.
나 방송 4시 40분? 맞아 맞아. Give me now, give me now. 내가 꼴초까진 아니지. 아이, 저 담배를 그렇게 좋아하진 않아요. 나 술 마실 때도 담배 안 피고, 어, 어, 어. 아, 진짜요? 아니, 나 이거 캠 설정 다시 해야 되는데, 그게 문제 아니라 지금 햇빛 때문에, 아까 나 괜찮게 나왔었어. 아니, 나 금연은 못한다니까 그러시네. 시장님 안녕하세요. 아니, 나 그게 문제가 아니라. 아, 모바일 하고 싶다. 아, 나 얼굴이. 아이를 보게 싸주시면 펴요.